హాయ్ ఫ్రెండ్స్, టర్కీలో చికెన్ ఇది ఫేమస్ అన్నమాట. చికెన్ కాల్చుకొని ఇలాగే తింటారు. ఇక్కడ మనలాగా చికెన్ మంచూరియా ఫ్రైలు ఏమి ఉండవు. పచ్చి చికెనే ఓన్లీ ఇలా కాల్చుకొని చికెన్ కబాబ్ అంటారు దీన్ని. దీని కాస్ట్ వచ్చేసి 60 రూపీస్ ఉంటుంది. 60 అంటే ఇండియా మనీ 180 రూపీస్ అనమాట ఒక ప్లేటు. ఇది నెక్స్ట్ రోటీ ఇస్తారు అంతే. ఇక్కడ ఇదే ఫేమస్ అనమాట. ఇంకా బయట ఎక్కడికి వెళ్ళినా సరే చికెన్ కబాబ్ అంటే ఇంక ఇదే ఫేమస్. ఇంక ఇది తప్ప ఇంకేం దొరకదు ఇక్కడ. ఓకేనా? దీంట్లో అస్సలు ఏం ఉండదు, పచ్చి చికెనే. ఇంకా మిరపకాయలు కాల్చుతున్నారు చూస్తున్నారా, ఇది ఇంక టమాటా ముక్కలు కాలుస్తారు అంతే. దీంతోపాటు అది ఇస్తారు. మనకు కావాలంటే సాల్ట్ వేసుకొని తినడం అంతే.